রে, অখন তো, অখন আমি, বাবা রে ভাই, ও বাবা রে, ও। উঠবা গেল, আল্লাহ জানে। কেউ নাই। এরে, এরে, এরে। তুমি ও আইছো নি অখন? দুরু বেটি, আমি অখন আইতাম কি করবো? আপনার বুড়া বেটা দেখো নি। না ভাইসাব, আমি বুড়া কেউরে চিনিও নি না। ইগু তো দেখরাম আড়ুয়া। দুরু, ইগু নায়। ও তো তাই মাতত না কেনে রে বটলির বটলি। আমার বাবারে দেখো নি বুড়া বেটারে। আমি কুনু বুড়া উড়া কেউরে দেখছি না। আমারে বটলি কইলে কেনে? ও দুরু না, ও দুরু বুড়ি না। তুমি বটলি তে আমি তুমারে বটলি কইছি না, আমার দুষ কিতা? আবার ডাকে বটলি। দিতাম নি তাবা। আমারে মারতে কিতা গো? কানে তো জালর ফুড়ি বুঝছত নি। এ বাবারে রাখতে হলি। ও বাবা রে, ও। অইছে রে বাবাই, অইছে রে বাবাই, আমার ভুল অইগেছে, আমারে মাফ কর, আমি মাতাইয়া বিপদর মাঝে পড়ছি, নিজর জ্বালায় আমার জান বাঁচের না রে ভাই। তুই রে ভাই কই যাইতে আছলে রে ভাই, ও বাদি যাগি। আমি কই যাইতাম গো? কইছি না নি তোরে আমি আমার বাবারে তুকাইরাম। তে তুমার নাম কিতা? ও রে, যাই রে, মাতাইয়া আমার ডিগ্রি বাদ করাইছত গো বেটি। অখন আমারে জিগাইরা আমার নাম কিতা? আচ্ছা রে ভাই, আমি তো কইলাম না নি, আমার ভুল অইগেছে, আমার ভুল অইগেছে রে ভাই, আমারে মাফ করি দিলা। আর একটু কষ্ট করি না, তোর নাম খানতা আমারে একবার তখন কইলা। আমি এমনে বাক্কা সন্দেহর মাঝে আছি, চিনি না জানি না কুনটা। আমার নাম অইলো না রে আব্দুল আজিম উরফে মন্তাজ আলীর ছেলে। আচ্ছা রে ও ভাই, আচ্ছা ঠিক আছে, বুঝছি, আমি যারে তুকাইরাম কিমান তুই এ নায়। অইলে তুই তো অউ গাঁওর না নি, ওই যে তোর বাপরে দেখি আতারে পাতারে তুকাইরে, তো তুই আর তোর বাপ অউ গাঁওর অইবে, তুই তো মানুষজন চিনস। আমারে একটু কস না, অউ গাঁওর মাঝে আফজল করি কেউরে চিনস নি? ও সোনা ভাই গো, আফজলরে চিনি নি, আফজলরে চিনি তো, অইলো কি আপনার ফুয়ার গাঁও না নি, আতাব আলীর চার ফুয়া। ও, আচ্ছা বুঝছি। তার তুমি যাইতায় পারো। দে, ইগু কিতা তুমার লাংডি? দুরো না, ইতা কিচ্ছু নায়, তাইন আমার ফ্রেন্ড আর কি। কিতা? ফ্রেন্ড? ও, লাঙ্গর নামও friend, half pant না ফুল প্যান্ট তোর? তুমি বুঝরায় না রে বাবাই, তুমারে আমি কিতা বুঝাইতাম? তুমি সিধা সাদা মানুষ, তুমারে কিতা বা তুমারে কইতাম, বুঝরায় না নি? তাইন আমার বয়ফ্রেন্ড। ও, বলবেন না নি, তুমার বলবেন। ও, বলবেন না, আমরা লাগ কই, কিন্তু এই এখন তুমারে মাত দিলাইছে নি। তান লগে বুঝছো নি, আমার থুড়া দরকার। ও, এর লাগি তো আমি অত সময় ধরি অপেক্ষা কররাম। ও, উঠো রে, ও, গাঁওর ভাই ভাতিজা অকল বুঝছো নি? লেম্বু লাখান বেটি, বাতিয়া লাখান বুয়া গুরে তুকার। বিষয়টা গো মাই বইন কেমন কেমন লাগে বুঝছো নি? তুমার লগে যাইতো না, একবার কি আল্লাহর বুয়া। এ, তুই তো দেখি রে, বউত বড় শেষা কোম্পানির মাল। বউত বড় শেষা রে তুই, হি? অত সময় ধরি আমি অনো বইয়া যে মাতরাম, আমি যে কইছি আমার ভুল অইছে, পয়লা আমি এক ভুল করিয়া ডাকি, আমি আটকাইয়া পাপ করছি। আমি যে কইরাম যে ভাই যাইতে যাগি, তুই আছস অনো বইয়া ঠাট্টাই আর কি তামশা করাত আমারে লইয়া, হি? কিতার লাগি রে? আমার মুখর উপরে মুখ দিয়া অত বেল ধরি আমার লগে তর্ক কররে। হি, আমি তুমার মুখর লগে মুখ লাগাইলাম গুলা লগো, বেইমানর বুড়ি, সরস, বেসরমর বুড়ি। আমি মুখে মুখে গো ভাই তর্ক করছি না, দূরই থাকি তর্ক করছি। আমি আমার বাপরে তুকাইরাম। ও বাবা মন্তাজ। ইয়াল্লা। ওই, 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 তোর বাপরে আমি দেখছি, তোর বাপরে দেখছি, ও বাইরে গেছে। কোন বায় গেছে? তো অত সময় ধরি কথা আনে সুন্দর বুড়ি। আমি কিলা কইতাম? তুমার বাপরে কিতা আমি চিনি না কিতা? আমরা কিতা চিনা জানা না কিতা? আমি দেখছি মুরব্বি এক বেটা ও বাইদি গেছইন, আর দেখতেও লাগছে যে অউ লেমর অউ ডিফা। তোর বেমারটার বুড়ি লেমর ডিফা না, আমরা কোনো কারেন্ট আছে। ও বাবা রে, ও। অত সময় ধরি আয় না কেন? আমি বুঝলাম না, আমি আর কত সময় বাঁচতাইতাম? মেসেজের পর মেসেজ দিয়ে। আমি 1 ঘন্টা ধরি উবা। 1 ঘন্টা ধরি উবা রাখাই আমারে কই? এরা গ্রামো আনাই আমারে অত সময় উবা করাইতা ঠিক অয় নি। আমি কিতা আবগাইতাম নি? আমারে অত সময় ধরি উবা করাই রাখতে, আপনে মানে, তুমি মানে নাউজুবিল্লাহ, নাউজুবিল্লাহ। অউ নি আমার কিসমত। ই খরচর খারির লগে আমি প্রেম করছি নি। এখন বাঁচতাম কিলা? কিতা অইলো? মাতো না দেখি। মাততাম কিতা? মানে, আপনে কে, আপনারে তো চিনলাম না। আমি কে মানে, মানে তুমি অত সময় কার লগে চ্যাট করি করি আইছো? কার লগে মাতছি মানে? ইখান আমি আপনারে কেনে কইতাম? হ্যাঁ? আমারে কইতায় কেনে মানে? মানে, আমার তো বিশ্বাস অয় না যে তুমিও আমার আফজল, মানে যে আফজলর লগে আমি 8 মাস মাতছি। আমার লগে তো মাতো আছলায় না নি অত সময় তুমি? বিপদো নি পড়ি যাই রে বা। আমার বন্ধু ঠিকউ কইছিল, মোবাইলে প্রেম করতে অইলে বালা টিকে দেখিয়া করিস। কিগু বেটা আর কিগু বেটি চিনা যায় না। এখন দেখি বুড়া বেটির লগে আমার প্রেম। ইস। এরে, মাতো না দেখি, মানে, হাছা করি কও না, তুমি আমার আফজল নি? জি না, জি না, আফজল না। আফজল কেগু? আমার নাম তো সুজন, সুজন। সুজন, মানে, আমার লগে অত সময় তুমি মাতি মাতি আইছো না নি, চ্যাট করি করি আইছো না নি? এখন তো দেখি মেসেজও ঢুকের না, নেট উট সব তো অফ। আমি তো কিছু বুঝতে পারাম না, আমার আসলে কিছু বিশ্বাস অয় না, কে যে আমরা কিতা। মানে, তুমি আমার আফজল নায়? জি না, আমার নাম সুজন। আমি কইলাম তো আমার নাম সুজন। আফজল কে? তুমি আফজল নায়, তুমি সুজন। কিন্তু আমি তো অত সময় ধরি, আমি মোটামুটি 1 ঘন্টা ধরি বার চাইরাম, চ্যাট কররাম। আমি তো দেখলাম, আমি যখন চ্যাট কররাম তখন তুমিও কারে তুকাই তুকাই মানে চ্যাট করি করি আইছো। ভঙ্গি দেখিয়া তো লাগছে আমরা একজনে আরজনরে দেখা করাত আইছি, আমরা তো আর কেউ কেউরে চিনি না। এখন তুমি কইরায় তুমি আফজল না। আচ্ছা, তুমি আফজল নায়, ঠিক আছে, তুমি আফজল নায়। তুমার মোবাইলটা আমারে একটু দেও না, আমি খালি একবার চেক করিয়া তুমারে ফিরত দিলাইমু। আশ্চর্য বিষয়, আমার মোবাইল আমি আপনারে দিতাম কেনে, আর আপনে চেক করতা কেনে? ইটা আমার মোবাইল, আমার পার্সোনালিটি থাকতো পারে। আর আমি কার লগে মাতমু না মাতমু, ইটা আপনারে দেখাইতাম কিতার লাগি, হ্যাঁ? মোবাইল দেখাইতা নায়। ও আল্লাহ, অখন আমার কিতা অইবো? আমি যে আশায় আশায় আইলাম, আমি যে আশায় আশায় আইলাম, আমি তো মনো করছি তুমি মানে আপনে আফজল, অখন আপনে তো আফজল নায়। জি না, আমি তো সুজন। ফোনও তো বন্ধ। আসলে আমার মনে হয় আপনে মনে হয় ভুল পথে আইছইন। আমি ভুল পথে আইছি না ভাই, আমি ঠিক পথেউ আইছি। আমি অউ একটু আগে, অউ আপনে অনো আইয়া ঢুকার আগেউ আমি মাতছি। অউ জাগাত উবাত যেন আমি লোকেশন কইছি, তাইন কইছইন আইরা। ইটা ভুল অইতো পারে না ভাই। আসলে বিষয়টা অইলো কি, আমার গেছে মনে হয় আপনে, আচ্ছা, ভুল পথে আইছইন। আচ্ছা, তার লগে কিতা আপনার কুনু প্রেম টেম আছিল নি? ভাই, প্রেম যদি না থাকতো, তে আমি একটা মানে মেয়ে মানুষ অইয়া অত সময় ধরি অনো উবাত থাকি নি? আচ্ছা, আপনারার প্রেম আছিল মানলাম, ঠিক আছে, কিন্তু আইজ অতদিন ধরি সম্পর্ক, একটা প্রুফ, মানে একটা ছবি টবি আনতা পারছইন না নি তার? ছবি? না ভাই, ছবি তো চাইছি না, দেখতেও চাইছি না। আসলে আমরা একজনে আরজনর লগে মাততে মাততে নানি, মানে মেসেঞ্জারো চ্যাট করতে করতে, মানে অলা ভালোবাসা জমছিল আর কি, যে আমরা কেউর কেউর ছবি চাওয়ার কথা আসলে চিন্তা করছি না, আমরা ভাবছি সামনাসামনি দেখা অইবো। আর ফেসবুকর প্রোফাইল তো ভাই, তাইনও নানি এক নায়কর ছবি লাগাইয়া থইছইন, আর আমিও এক মানে নিজর ছবি দেওয়া আছিল না। অখন আমরা একজনে আরজনরে কিলা চিনমু কউক্কা? আসলে আপনে আমি ই বিষয়ে শিক্ষা নেওয়া দরকার। অনেক সময় মোবাইলে বেটায় বেটায় প্রেম করে, ইটা আমরা কেউ কইতাম পারি না। আপনে কেনে শিক্ষা লইতা? আপনে কিতা আমার লাখান ফান্দো পড়ছইন নি? না, না, আমি ফান্দো পড়ছি না। আপনার ই অবস্থা দেখিয়া আমার কষ্ট লাগে। 40 বছরর ফুরিন্তে 12-13 বছরর ফুরিন্তর ছবি প্রোফাইলো দিয়া প্রেম করে। আল্লাহ, ই কুন দিন আই পড়লো রে? মানে কিতা? না, কিছু মাইনষে ফেসবুকো আমরারে বোকা বানাইয়া ফায়দা লুটে, বাদে এমন ঠগা খায়, বাদে ফান্দো পড়িয়া কান্দে, বুঝছইন নি? ফান্দো পড়িয়া কান্দে? আফজল, ইনো কিতা বেটা, ইন কে? না, চাচা, ও তাইন কিতার লাগি আইছইন? এ আফজল, ও ভাই, আইতে। ও মাই গড, তাইন আমার আফজল আছলা নি? আমারে ও বেটি, কিতা বোকা বানাইছে। তুমার কিতা অইছে গো? কিতা অইছে? ও চাচা, অলা ধোকা খাইতাম আছলাম নি? আমির খানর ছবি লাগাইল আছিল প্রোফাইলো, অখন দেখি ও অবস্থা। হ্যাঁ, আফজল? দেখো, সাইডওয়ান, বেটারে পাইলাম না তুকাইয়া। বেটিও গেলাগি বাপর বাড়ি, অইলে বেটির বড় বউ আছে, আত্মাই বা চক্কর দে। আমি ভাতও খাইলাম না, কুন্তা না, পেটর ভুকে কান্দতে কান্দতে আমার ভালা লাগের না। তুকাইলাম, মরলেও তো লাশ মিলে। বেটার কুন্তা মিললো না তুকাইয়া। শুনো, শুনো, দুর্গা, মরণে হওয়া, দোনো যাই দিতাম নাই। আর পাইতায় নায়, আসল রক্ত অই যার। মরো যে তাকানো গিয়া। ও ভাইজি, ভাইজি গো। আইয়ো, কান্দস কেনে রে? তোর মা আইছে না নি আব্বু? আইছো নি, শুনো, শুনো। এই বেটির লগে আইছো কিতা? এই বেটিরে রাস্তাত পাইয়া আইছি গো, বতুয়া বেটি, বতুয়া আমি। ও বেটা, তাইন নি অসহায় রে, তো বাবায় লইয়া আইছি আর কি। ও বা, ই বেটিরে আমি রাস্তাত থইয়া আইলাম, যদি সিঙ্গালা গাউরি বেটিরে কিতা লাই বাড়ি যাইছো? ও পুত, সিঙ্গালা গাউরি বেটি নায়, বুঝছো নি? তানরে ফেসবুকে বাস দিলাইছে। ফেসবুকে বাস দিলাইছে? ওগো, ও বেটি, তুমার ফেসবুক কিতা গো? তুমার লাং নি? না ভাই, ফেসবুকো আমার একটা বয়ফ্রেন্ড আছিল, আইজ আমারে ফাঁকি দিলাইছে। না রে পুত, বুঝছো নি, তাইন তো অসহায় নানি, তাইন এমন এক ফান্দো পড়ছইন না, অউকুল বাইরা, হউকুল বাইরা, এমন এক বিড়ম্বনার মাঝে পড়ছইন নাকি, কুনুবায় যাওয়ারও জাগা নাই। অখন চাইরাম বাবায় আকি। দেখরায় নি সুনাউল দুর্গা, ও রাস্তার ও বেটিরে পাইয়া তাইরা পল্টি লইতা না নি, আমি দিতাম নি ভাইজিরে ডাকে রে, তুমার অবস্থা খারাপ অইযিবো রে, ও চুলমুঠিত ধরিয়া নানি ভাইজিয়ে তুমারে উড়বা বাটে রে, বাটে। ও, তার নু কেউ নাই, মা বাপরে ফালাইয়া নানি ফেসবুকর ফান্দো পড়ি অখন ফেসবুকে বেউস বানাইয়া লইয়া আইছে নু। ও লো, তাইর কিতা আলু আনি? শুনো, দুরুনি। আসল জামাইরে কিতা না দিয়া তাইর ফেসবুকর লগে ভাগি আইছে। তাই নি? বালা গো ভাই বোন, দেখো আরে, বিপদই অইতো। আসলে চাচা, আপনার ফুয়ায় ঠিকউ কইছে। আমার ভুলর লাগিউ নানি অতখান অইছে। আমার ভুলর লাগিউ আমি ধুকাটা খাইছি। আইজ আমি অসহায় অইগেছি চাচা। আমি অখন কই যাইতাম? আচ্ছা, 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 কোথায় গো ভাই বোন? তুমি আমরার গাঁওত কার লাগি আইছো? ও তো বেটা, আসাব আলী ভাইসাবর ফুয়ার লগে নানি, ওই যে আফজল অগুর লগে বুলে তানর খাতির আছিল। হে আমারে দেখিয়া নানি, যেমনে আমারে দেখছে, এক দৌড় মারি গেল গি রে পুত। দৌড় মারবো না নি বাবা, দৌড় মারতো না নি, কোথায় সিএনজির লগে ডিস্ট্রিক্ট যায় নি বা। দৌড় দিব না নি বেটা, আইজকাইলকু 12-13 বছর নরুকা ফুরিন্তর ছবি ফেসবুকো দিয়া নানি ফিরিত করইন ফুয়া ফুরিন্তে। আর ওটা দেখিয়া নানি নরুকা ফুয়া ফুরিন অইন পাগল, লুভো পড়িয়া নানি বাদে নানি মা বাপর অবাধ্য অইয়া নানি রাস্তায় রাস্তায় ঢুকা খাইয়া কান্দইন। জি অয় চাচা, আজকে আমার অউ কাহিনী থাকি মানুষের একটা শিক্ষা নেওয়া দরকার। মানষে যদি জানতো, এটা শিক্ষা পাইলো অনে, যেলা আমি আজকে শিক্ষা পাইছি। না দেখিয়া, না জানিয়া, না বুঝিয়া, যাচাই না করিয়া, অউ সোশ্যাল মিডিয়ার ফেরো পড়িয়া কি জাতর ধুকাটা খাইছি, ইলা ফেসো যাতে আর কেউ না পড়ে। আমি গো ভাই বোন, বুঝছো নি, মোবাইল চালানি জানি না, বুঝছো নি? ও বাবার মোবাইলো ফোন আইলে বাবার মোটামুটি বাবারে আমি ফোনটা ধরি। তবে ফেসবুক অইলো গি একটা সোশ্যাল মিডিয়া, আমরা বুঝি তার দুইটা দিক আছে, একটা অইলো গি বালা দিক আর একটা অইলো গি খারাপ দিক। বালা পথে গেলে বালা অইবা, আর বাদ পথে গেলে না ফেসবুকে বাদ দিব।